హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా బాగున్నానండి. నేను మీషోలో ఒక ఆర్డర్ పెట్టాను. అది మీ ముందే ఇప్పుడు ఓపెన్ చేస్తున్నాను. చూడండి, నేను ఒక శారీ పెట్టాను. అది ఎలా వచ్చిందో నేను కాటన్ చీర ఓపెన్ చేసి చూద్దామా చేశానండి. ఓకే, ఇది సంబల్పూర్ టైప్ ఓపెన్ చేసేద్దాం అన్నమాట. నాకు మీషోలో చాలా నచ్చింది, అందుకని నేను ఆర్డర్ పెట్టాను. ఇప్పుడు ఇది ఓపెన్ చేసి చూద్దాం. నేను ఆర్డర్ పెట్టిన శారీనే వచ్చిందా లేదా అన్నది ఇప్పుడు మీకు చూపిస్తానండి. వావ్, నేను ఆర్డర్ పెట్టిన శారీనే వచ్చిందండి. చాలా బాగుంది, నాకైతే చాలా నచ్చింది. పళ్ళు బాగుంది, అలాగే అంచు మొత్తం చాలా బాగుంది. బ్లౌజ్ కూడా ఇది రోజ్ కలర్ ఇచ్చినట్లున్నారు. చాలా సూపర్గా ఉందండి, నాకైతే చాలా బాగా నచ్చింది. దీని కాస్ట్ కూడా చాలా తక్కువ పడిందండి. చాలా బాగుంది, నాకు నచ్చింది. మీరు కూడా ఆర్డర్ చేయాలి అనుకుంటే లింక్ డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ సింబల్ని యాక్టివేట్ చేసుకోండి, ఆల్ని సెలెక్ట్ చేసుకోండి. లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. నా రంగోలీ వీడియోస్ ఎలా ఉంటున్నాయి అన్నది కూడా కమెంట్ చేయండి. నేను షార్ట్ వీడియోస్ కూడా పెడుతున్నాను, షార్ట్ వీడియోస్ కూడా చూడండి. శారీ మొత్తం మీకు కూడా నచ్చింది అనుకుంటాను. లైట్ రోజ్ కలర్ బ్లౌజ్ ఇచ్చారండి. శారీ మొత్తం ఇలా వచ్చింది, చాలా బాగుంది, నాకైతే చాలా నచ్చింది. ఇది బ్లౌజ్ అండి, డబల్ బోర్డర్ వచ్చిందండి. ఒక సైడ్ బ్లాక్ అండ్ ఒక సైడ్ రోజ్ కలర్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.